B 哥拖四尾贺寿，自毁被笑不自量力啊！成班 hippies 寻日涌去深湾游艇会开 show 啊！连平日好少见佢哋蒲嘅都嚟买。原来 B 哥哥补摆六十大寿啊！多谢晒。打扮得最靓嗰个咯，就有30,000奖金。咁好玩，唔见你帮温拿兄弟嘅。本来似夜三号嘅，点知夜三号阿伦喺昆明开演唱会，咁啊压流到今日咧。哇，难怪佢 hippy 昆明版蒲头啦。咁点你妈妈？一边唔系，妈啲衫都冇化。好好，日月今日不醉无归。B 位就是不自量力，面试高就搞到咁嘅嘢。志伟记得听校长话啦。